এই, বুঝছ না, কিতা করে, কিতা করে, বুঝছ না, রংবাজি করে। কম রংবাজি করে, হ্যাঁ, রংবাজি ভালা লাগে না আমার কাছে। বুঝছস নি? আটা দিবে, পড়ি দিবে, ও ভাই দিয়া, ও ভাই দিয়া। পড়ি দিবে ভাই। হায়, হায় রে। হায় রে। এই বেটি, এই। লও, পকেটে লও। কইছলাম নি বেশ দামি জুতা দিতায় না, ইতা আমি ফিনতাম পারি না। এই বেটি, ভালা জিনিস তোর ফিনতে অভ্যাস নি, তোর তো কম দামি এখান দিলায় না নে। এবার 50 টেকা দি। হায় রে হায়, দেখো রে মানুষ, দেখো। মানষে দেখতো কিতা, তোর ফিনতাম না। ভালা জিনিস ফিনবে কিলা? ওই, ও, ইটা ভালা জিনিস। আমি আরতাম পারি না। ইটা ফিনতে পারতে না, ইটা ফিনতে পারবে নি। ইটা ফিনবে কিলা? ইটা তোর ফিনতে অভ্যাস নাই, বুঝছত নি? ভালা জিনিস তুই ফিনতে অভ্যাস নাই। আমি 60 টেকা দি আনছি। এ রে, মুখ বন্ধ করি লাও। যে জুতা আনিয়া দিছো, যে বড় বড় মাত মাতরায়, এই বেটি, দে। আল্লাহ। ওই নে, তোর জুতা। এই, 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 হায়, হায় রে। ইয়া! ইয়া! তুই দিন। আরে, ও কিতা লাগাইলি না কিতা? অখন তুই ফিনবে জুতা ইখান, আমি আর ফিনতাম নায়। এই! তুই ফিন। তুই যদি ইতা ফিনতে অভ্যাস নাই, ইতা ফিনতে হয় না খালি বাবা। তোরে কইছলাম নি, অত দামি জুতা দিতে, কইছলাম নি, 200 টেকার জুতা আন কিনা দিতে, হুনছিলে না নি? এই, এই। এরে হুন, এই, এই করবে না কইলাম, এই, এই করবে না। এই, এই। আল্লাহ। আরে, আনছে রে। তোরে লইয়া, এরে আমার লগে আইবে না কইলাম, তুই অনো উবাত থাকবে, বিয়ামলি, বিয়ামলি। এরে, হেই। আমারে বিয়ামল কয়, তাইর অত বড় সাহস। তাইর দুষ কিতাতে? প্রত্যেক দিন বেটির লগে লাগলে তো কইবো। এই, তুইও দেখি পাল্টি গেলে, আমি তো বুঝলাম না। নাম আমার আলতা, কত ফুড়ির লগে আমি প্রেম করছি আর ছাড়ছি, তুই আমারে অত চিনস না। এর লাগি তো কইরাম, অতিরিক্ত কুন্তাও বালা নায়। তাই মারুফরে চায়, এর লাগি আমার লগে এই ব্যবহারটা করছে, আমি জানি। ওই, ওই, মজর আলীয়ে নিজর চউখে দেখছে, সুনিয়ার লগে মারুফে অইয়া গপ করে। টাইমও তার গো, বালা করি চিকিৎসা দিলে সব ঠিক অই যিবো। ও, সব ঠিক অইবো। না থাকিয়া যাইমু কই? আমার ঘর, আমার বাড়ি, আমার সবতা। তাইর কিতা? ও, আমার বাড়িওয়ালার ঘরআলা রে, হ্যাঁ? কোন দিন যে কইছলাম একটা গয়না কিনিয়া দেওয়ার লাগি, দিছলায় নি? অত ফুটানি মারাইও না, বাড়ি ঘরআলা কুনানো। দে লালা, চিনি ছাড়া। তুই তো নিজেও একটা গয়না। অইছে, আমার আর ফাম মারা লাগের না। বিয়া তো করছো সিটারি করিয়া, সিটার কুনানোর। সবরে ছবি দেখাইছো জুয়ান কালর, বুঝছো নি? আর আমার বাপ সরল দেখিয়া তুমারে বিশ্বাস করিয়া দিলাইছইন বুড়া কালো। এই, তে কিতা অইছে? আমি তো ঠিক আছি। সামান্য একটু দাড়ি রাখিলিছি। এরে হুনো, কত সুন্দর সুন্দর ফুয়াইন আমারে বিয়া করার লাগি পাগল আছলা। দে লালা, জানি তো, কত ফুয়াইন্তর কথা কস কেনে, হ্যাঁ? ওই যে, মারুফর কথা। ওই যে, দেখতে। ইগুরে দেখলে গাত জ্বলে কেন আমি জানি। লাইন আছিল, মন করছে তো আমি জানি না। এরে, তে জানো তো কিতা অইছে? হে আমারে পাগলর লাখান বালা পায়। আমারে, আমারে তো, তুমার লাখান নায়। এর লাগি তো কই, সালামত তিত্তা কেনে? মানে, নুন বেশি অই গেছে। যে না, তুমি নু সালনো চেনা ছাড়িচ্ছ। এটার লাগি তিত্তা। যাগো বেটি, বুড়ো মিয়া একটু বেশেবো। আর না, আজকে কিন্তু গৃহযুদ্ধ শুরু অই গেল নে। এ হুনো, যুদ্ধ লাগে কুনু লাভ নাই। এরে হুন, দে লালা চিনি ছাড়া, কইন্যা মনে হয় আর কতখান দেখা লাগবো। এরে বুড়া, কইন্যা কার লাগি? কার লাগি? হ্যাঁ? কার লাগি? না, রাগে কইরাম গো বুয়াই। বুরু মিয়ার জান অনো থাকতে থাকতে ই ভুল করবো নি? বুড়া কুনানোর। কিতা? তুমি মিয়া কুনুদিনও বালা অইতায় নায়। কিলা বালা অইমু? চকুর সামনে ফরিনতে ইলা ঘুরাঘুরি করলে বালা অওয়া যায় নি? এর লাগিয়া অকল ফরিনতর বায় চোখ দেওয়া ঠিক নায়। যাই করো, আমার সোনিয়ার ব্যাপারে কুনতা কইও না। আর না অইলে জানো তো, মারুফ কত বড় ভয়ঙ্কর অইতো পারে। জানি, জানি। এখন তো সোনিয়ারে ধরছত। কয়দিন আগে বুরু মিয়ার বউরে লইয়া কত টানা চেষ্টা করছত। ই তো বিয়ার আগে, এখন তো তাই আরেকজনের বউ। দেখছো নি আলতা ভাই, তান কথাবার্তা কত ফাইন। তা হমিয়া তোমার ফাইন লইয়া, আও আমার লগে। এই, তুই আইজ থাকি আমার লগে আর থাকবে না। পারবে বেটা ভাতিজা, পারবে। পারমু মানে? এদিন সোনিয়ার লগে আমার মাত অইছে, তাই কইছে তুমারে না পাইলে তাই মরি যাইবো। হুনো, ইতা হকল ফুরিন্তেও কইন, মরি যাওয়া অত সহজ নায়। না রে পুত, সোনিয়া যে জিদ্দি ফুরি, যেখান কয় অখান ফলাইয়াও ছাড়বো। আইচ্ছা, সময় অইলে ইখান দেখা যাইবো নে। হ্যালো। আচ্ছা, সমস্যা নাই, খাইমু নে। তুমিও খাইও। না, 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 লাগতো নায়, লাগতো নায়, লাগলে আমি কইমু। ও, ঠিক আছে। শরীর ভালা আছে আমারও। না, না, না। ইয়ো করিও কিতা, ডাক্তারে যাইও, ডাক্তার দেখাইও। ও, এখন ব্যস্ত আছি। আচ্ছা, পরে দেখা করমু নে। রাখি। ও বেটা ফুতু, কার ফোন বেটা, এ? কে ফোন দিছে? বুরু মিয়ার বউয়ে ফোন দিছে। এই, তোরে হে ফোন দিতো কেনে? তুই অইলে আমার বউ, আমি তোরে ফোন দিতাম। ও ভাই, হুনো বে, বেদিশা বেটার মাত। তাইন আর আমি এক ঘরো থাকি, তানরে বুলে আবার ফোন দিয়া মাতা লাগে। তুমি হারাদিন ঘরো থাকো, ঘরো থাকিয়া ঘরো তুমারে ফোন দিমুনি, হে? দেলাড়া, চিনি ছাড়া। হেই, তে আমারে যুদি ফোন দিতে না, তে তুই তোর লংরে ফোন দিতে নি? এরে হুনো, তুতাখান জাগাত আনিয়া ঠিক করি মাতিও কিন্তু, নইলে ছেলি চালান অই যাইবো। কত চালানর নাম হুনলাম, কিন্তু ছেলি চালানর তো নাম হুনলাম না। তুই আমারে কিতা করবি? কিতা করমু নায় নি? অখন থাকি ঘরো ভাত খাওয়া তুমার বন্ধ। যেনো গিয়া খাইতায় পারো, অন থাকি গিয়া খাইয়া আইও। হে, তুই মনে হয় জানোস না, স্বাধীনতা যুদ্ধর সময় 9 মাস আমি না খাইয়া আছলাম। এরে হুন, ও রাজাকারি, যে কইরাম, ও স্বাধীনতা যুদ্ধর সময় তো মুক্তিযুদ্ধ আছলাম, বুঝছত নি? তা কত উপাস করছি, তোর লাখান বেটিন্তে আমারে মাত্র অইছে, আর বেটাগিরি দেখাইও না। মনো রাখিও, আইজ থাকি অনির্দিষ্টকালে গোলাপজানে হরতাল ডেকেছে। না, হবে না, হরতাল চলবে না, হরতাল চলবে না, চলবে না, চলবে না, হরতাল চলবে না। বুরু মিয়ারে ই ডর দেখাইও না। অইছে, যাও, যাও। দেখি কতদিন না খাইয়া থাকতে পারো, আর কে কয়দিন খাওয়াইলায়। গোলাপজানে ইতা ডরায় না। হে, ডরায় না, ডরাইবে গো বেটি, তুই ডরাইবে, ডরাইবে। ওটা দেখেন। আস্তু। এরে, এরে, যাও, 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 আমার ঘরর কুনু জিনিস লাড়বা না, কই দিলাম। আঙ্গিলি চামড়া নিবে, হেট। এরে। আমার কুনু জিনিস ধরবায় না। না, আমার অইছে না। আমি আর ই ঘরো থাকতাম পারতাম না। যাও, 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 ফট করি বারো। ফট করি। এ, যে থাক, থাক, তোর লাঙ্গাই লইয়া থাক। থাকমু, থাকমু, যা। দেখি কে কয়দিন তুমারে খাওয়ায়। দেখবো খেলা। লাভ অইবো কি অইতো না, ইখান তো বুরু মিয়ায় জানে। কিতা রে বা বুরু মিয়া, কার লগে বকবকি করো? না রে না, মাতরাম আমার কপালর লগে। বুঝলাম না, কিওর কপাল? আমি, তুমার বুঝার বয়স অইছে নি, তুমি বুঝবায় কিতা? ই কিতা কও? 2 দিন পরে না তাইন বিয়া করতা। এ? বিয়া? হে, দেলালা, চিনি ছাড়া। হে, বিয়া কুন বিয়াক্কলে করে বে? তোর লাখান বিয়াক্কল অকলে বিয়া করে। হ দেখ, আমিও তো এক বিয়াক্কল। বিয়া করিয়া কত সময় আমি এলা টের পাইরাম। কিতা টের পাইরায় বুরু ভাই? আর কইস না রে ভাই, এমনে পেটর ভুকে জান বারই যার। ই কিতা কও বুরু মিয়া? বাড়িত খাইছো না নি? দে লড়া চিনি ছাড়া। বাড়িত হরতাল চলের, হরতাল। অনির্দিষ্ট কালর লাগি হরতাল। আমার হুয়াগি বউয়ে, বুঝছো নি, হরতাল ডাকছইন। এখন আমার চুলায় অউ দারু জ্বলিবে না। তাইন এখন আমারে ভাত খাওয়াইতা নায়। কিতা যে কও বুরু ভাই, তুমার মাত কথা কুন্তা বুঝরাম না। বুঝছি, ইটা কুনু বিষয় নায়। চলো আমরা গিয়া ভাবিরে রাগ ভাঙ্গাইয়া দিয়াই। হে, হাঙ্গালত কাফিরর ফুয়া। তুই মনো কররে বুরু মিয়া ইতা বুঝে না, হে? তুই কিতা এমনে যাইতে নি? তুই তো যাইতে আমার হগুর লগে দেখা করার লাগি। কিতা বা? চুপ অই গেলায় দেখি। না, চুপ নায়। পেট কিতার লাগি যেন আমার একটু ভরা ভরা লাগের আর কি। অর লাগি কইলাম, অখন আর পেটো ভুক নাই, বুঝছো নি? যাইরাম গিয়া, হিব্বার দেখা হবে। আগামাথা কুন্তাও বুঝলাম না। বুঝিয়া লাভ নাই, শয়তানর মাথাত খনকার উঠছে। তুমি আর বুঝা লাগতো না, চলো আমার লগে। বেক্কলে এক সোনার বয়াম পাইলো, খাইলো না, খাওয়াইলো না, সান্না মাত্তা থইলো। বেক্কলে এক সোনার বয়াম পাইলো। আর ইমান আইলে জুতায় চাটতে এক জাগায় থইলো। বেক্কলে এক সোনার বয়াম পাইলো। ইবার কিন্তু বুরু মিয়া আখেরি রাগ করিলিলা। ইবার আর রাজমিস্তার নাই। ও বুরু মিয়া রাগ করলুম। হায় রে হায়। আল্লাহ, পেটে তো মানে না। কিতার লাগি যে আল্লায় পেট বানাইলা, হে? পেটো তো লাগি গেছে, শুকরাক তো দেখাইলিলাম। আল্লাহ, পেটর নি অত যন্ত্রণা, হে? জানে কর দিন, ও, দিন নাই তো খাইতাম পারতাম না, দিন নাইও খাইবো। জানে কর ঘাস খাইল না, ঘাস খাইলে তো গরু অই গেলাম। আর কইতাম, আর কিতা কইতাম? বিয়া করিয়া তো গরু অই গেছি নিজে। না, যাইতাম কি বাড়ি? তাইরে দেশের লাগান নাইলে বুঝাইলিলাম। পাইছি। তাইর লগে চোখ বন্ধ করিয়া মাতিলিমু। তো চোখ বন্ধ করিয়া মাতলে তাই কইতে পারতো না আমি যে তাইর লগে মাতরাম। বুরু মিয়া কিতা তো চালাক, তুই বুঝবে কিতা করি। দেখো রে বুরু মিয়া। আচ্ছা, সত্যি। পিছদারি দি আইলাম, কেউ আছো নি বাড়িত? তুমি? বুরু ভাইরে দেখলাম অবায়দি যাইরা, অউ তুমারে দেখার লাগি আইলাম। ই সময় কইলাম বিয়া করো, রাজি তো অইলায় না। অখন তো বিয়া অইছে আমার বুড়া বেটার লগে, তুমি তো খুশি। আমার কপালো যা আছে তাই অইবো নে। ই কিতা কও? বিয়া শাদি জোর করিয়া অয় না, কপালো থাকা লাগে। অকলতা খালি কপালর উপরে ছাড়ি দিলে অয় না, নিজেও থুড়া চেষ্টা করা লাগে। এরে, ইতা বাদ দেও, তুমি ভাইর লগে রাগারাগি করো কেনে? তে কিতা করতাম, খালি তেরা তেরা মাত মাতইন। যাই হোক, তুমার স্বামী তো। ও, বুঝছি, বুঝছি। বুড়ার পক্ষে অখন উকলাতি করাত আইছো, না নি? জি না, উকালতিত আইছি না, আইছি তুমারে বুঝানিত। আমারে অত বুঝ বুঝানি লাগতো নায়, নিজর বুঝ নিজে বুঝো গিয়া, যাও। অখনো সময় আছে, বুঝো, ঠিক অই যাইবো। এবার আমি বুড়ার লগে আগে মাততাম নায়, দেখি বুড়ায় আমার লগে নি আগে মাতে। মনে প্রেমের বাতি জ্বলে, বাতির নিচে অন্ধকার। এই জীবনে চাইলাম যারে। আমিও আর একজনর লগে মাততাম নায়। হায়, যতউ পেটো ভুক লাগুক, পেটো ভুকেও মাতাইতে পারতো নায়। হইল না সে আমার, মনে প্রেমের বাতি জ্বলে, বাতির নিচে অন্ধকার, এই জীবনে চাইলাম। পেট ভরার ব্যবস্থা করলেই তো। কেঙ্গে বুরু মিয়ার পেট ভরাইতো? হে, জটা লাগিয়া এমনেউ টাটা পড়ি গেছে। জটা লাগতো কেনে? বউরে তো কইলেই জটা ছুটি যায়। কাগজ যেমন কানা অই গেছে, দেখিও দেখের না। কিতা কইলে? কানা? দেখি না। তে দেখারাম তোরে। ও মাই গড, ও মাই গড, ও মাই গড, ও মাই গড, ও মাই গড। দেখারাম, দেখারাম, দেখারাম। খালি গেছস গিরে বেটা, নাইলে দেখলে নে আইজ মাথা ফাটাইলাম নে, চিনলে নে গোলাপজান কি জাত বেটি। আমি যেমন বুঝি না, তাই কিতা লাগি ইতা করে। আমি এঙ্গা করছি নি, তাই যেমন আমারে এঙ্গা করছে। হ্যাঁ, আমি বুঝি না, বুঝি তুই কিতা লাগি ইতা করস। আল্লাহ। দে লালা, চিনি ছাড়া। এই, এই, তোরে খালি দেশা কানে পাইলে এখানে। আরে, তুই কিতা করতে? বুরু মিয়ারে খাইলি তো না কিতা, কি হলো? কিতা বা বুরু মিয়া, তুমি ইলান দৌড়াইরায় কিতা? দে লালা, উতাসে দৌড়িরাম, উতাসে। কিতার লাগি দৌড়িরাম, তোরে কওয়া যাইতো না। ভাবিয়ে দৌড়াইছইন, নায়নি? এই, তুই বুঝলে কিলা? হে, বুঝি রে বো, সবতাউ বুঝি। তুই মন করস নি বুরু মিয়া ইখান জানে না? আমার বউর লগে যত লেড়েলাপ্পা, লেড়েলাপ্পা। হে, ইখান বুঝি। হে, লাইন আছে। বুরু ভাই, গেছে খান গেছে, ইখান বাদ দেও। কুনটা ঠিক আর কুনটা বেঠিক, ইখান বুরু মিয়ারে বুঝাইও না। বুরু মিয়া কিতা কম বুঝে নি? দে লালা, চিনি ছাড়া। একটা কাম কর, আমার বউগুতারে নানি তুই বিয়া করিলা, আমারে বাঁচা রে ভাই, আমারে বাঁচা। ছি, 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 ই কিতা কও বুরু ভাই? চলো বুরু ভাই আমার লগে, ভাবির লগে মিলাইয়া দিমুনে, ভুলও ভাঙ্গাইয়া দিমু। হাছা কইলে নি? এরে, আরেকখান কথা হুন, হাছা কথা করি ক, আমার বউর লগে যদি তোর সম্পর্ক অইয়া থাকে, এরে, সজ্ঞানে স্বেচ্ছায়, এক্কারে মন পাষাণ বান্ধিয়া তোর গেছে বুরু মিয়ার বউ বিয়া দিলাইমু। হাছা করি ক। না, না, ইতা কুন্তা নায়। হাছা কইরে তো? তে আয়, আয়, তুই আগে যা। কেঁচা খাইলে হে খাও। এত সহজে গোলাপজান রাজি অইতো নায়। আলতারে তো চিনে না, কিলা রাজি করা লাগে, ইটা আলতার জানা আছে। এই, তোর কিতা জানা আছে মে? না, আমরা একটা জরুরি মাত মাতরাম। এই, এই, বুঝলাম তো কি জাতর জরুরি মাত মাতরে। আছে তোর তো খালি আঙ্গুল দেওয়াত, বুঝছত নি? আর কুযুক্তি মানষরে দেওয়ার লাগি, ছাড়লে না নি? অইছে, বুরু ভাই, চলো। এই লত্তা ফিরের ফুয়াইন, অতা হিকো, ও মারুফর অতা দেখে হিকো, ব্যবহার, তার ব্যবহার দেখইন। তাইন যে বালা, নায় নি? খালি তুমার বউর লগে একটু লাইন আছিল। এরে, হুন রে ফুসাগর বাইচ্চাইন, আইজ কিমান বুরু মিয়া উছলি গেছইন, আইজ বুরু মিয়া কিতা যে করবা, বুঝরায় না তুমরা। আইজ কিমান তুমরা এগুরে লইয়া পড়ি যিমু এমনেদি, কিতা মন করো? এই, আয় রে ভাই, আইও, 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 আয়, আয়, তুই আগে আগে যা। এরে, কিতা যে করমু তুমরারে, বুঝছো নি? কিতা বে? মিলাইয়া দিলাইলো না কিতা? দিলাক তো, ও তো খাইছি। এরে, চলো, চলো। তুমি ফালতু কেউর জাগা আমার বাড়িত নাই। গোলাপজান গোলাপজানর বাড়িত একলাই থাকবো। ইটা মানতাম নায়। বুরু মিয়া ভাইও তুমার লগে থাকবা, তুমি একলা একলা থাকতায় কেনে? আমি তুমারে ছাড়া থাকতাম পারি না। বুরু ভাই, অকটা তো সংসার, জামাইর বউর বন্ধন। ঠিক, অখান তো বুঝিলা। বিয়ার আগে ইতা জীবনে বউত কিছু ঘটে, বিয়ার পর ইতা মনো রাখা ঠিক নায়, এতে সংসারের অশান্তি ঘটে। ঠিক, অখান তো ঠিক। বিয়ার আগে আমিও তো চাইর পাঁচখান প্রেম করছিলাম, অখন ইতা ভুলি গেছি। কিতা? কিতা কইলায়? চাইর পাঁচটা? সত্য কথা কুনুদিন লুকাইল থাকে না ভাই, আমার গান তো জানো। আরে ভাই, সত্যি কথা কুনুদিন লুকাইল থাকে না। তুই আমার কলিজাত তাই, কলিজাত তাই। তাইরে কও আমার লগে আর দরবার করতো না, তাইও নয় তো কলিজাত। কিতা? দরবার করতাম না? আইজ থাকি আরো বেশি করমু, 100 বার করমু, 1000 বার করমু, পিটিয়া টেং টুং ভাঙ্গিয়া গুড়া গুড়া করমু। দে লড়া চিনি ছাড়া। বুরু মিয়া, আর করলে না তুমি টেং ভাঙতায়। তাইলে তুমিও জানিয়া রাখিও, গোলাপ জানের আর দরবার করবে না। দে লাড়া চিনি ছাড়া। দে লাড়া চিনি ছাড়া। দে লাড়া চিনি ছাড়া।